नमस्कार म राखाल महन्त म युट्युब भिडियो भग्नांश अ भग्नसङ्ख्यार डाउटफुल तथ्य तथ्यको दूरक ए भिडियोटे दूर प्रस्तुत गरिब आसन्तु जाँदा आज र प्रसङ्ग भग्नांश अ भग्नसङ्ख्या कन भग्नांश र प्रकार भेद टाइप्स अफ फ्राकसन मिश्र संख्या को প্রকৃত ভগ্নাংশে পরিণত এবং অপ্রকৃত ভগ্ন সংখ্যা মিশ্র ভগ্ন সংখ্যায় পরিণত ফোর বাই ফোর কেউ প্রকারর ভগ্নাংশ অটে ভগ্ন সংখ্যা পূর্ণ সংখ্যা কি পূর্ণ সংখ্যা ভগ্ন সংখ্যা কি আজ আমি এই সাতটি প্রসঙ্গ বা এই ডাউটফুল সাতটি প্রসঙ্গে বর্তমান ডিসকশন করা ভগ্নাংশ ও ভগ্ন সংখ্যা কোন কণ মুসঙ্গ বুঝেপি যাই সুন্দর গোটে উদাহরণটে নেছে মুখে কমলাটে নেইছে কমলাটি সান দুই ভাগরে বিভক্ত কর দিয়েছে অর্থাৎ সান দুই ভাগে তাটি দেওয়া ফলে কোণ হল দি ভাগের গোটিয়ে কমলা পূর্ণ কমলাটি হল কমলাটি দুই ভাগরে পরিণত হল এই দুই ভাগরে পরিণত হওয়ার কমলাটি আমি গাণিতিক পরিভাষার পরিপ্রকাশ কলে তা আমি লেখিপার এক বিভক্তক দুই মু মুহলি এক বিভক্তক দুই অর্থাৎ এক উপরে হল পূর্ণ যে সি হল উপরে লেখলি উপরে অর্থাৎ উপরে যে সংখ্যাটি লেখা যাচ্ছে তাকে লব বা নিউমারেটর বলে কোহাছি বিভক্ত গারটি বিভক্ত বলি পড়া যাচ্ছে তাৰপৰা তলে গাৰ তো সংখ্যাটি লেখিলি অৰ্থাৎ মই পূৰ্ণৰু হল ৰ কেতে ভাগ কলি দুই ভাগ কলি অৰ্থাৎ দুই লেখিলি সেই হ'ল হৰ ডিনমিনেটৰ বুলি কোৱা যাওঁ ভগ্ন ভগ্নাংশ অৰ্থাৎ এয়া সন্ধিবিছেদ কলে ভগ্ন অংশ অৰ্থাৎ আমি পূৰ্ণটা কে ভাগৰে বিভক্ত কৰিছে অংশটি নেলে আমি যশটি নেলে তাক ভগ্নাংশ କୁହାଯାଉଛି ଏବଂ ତା ଗାଣିତିକ ପରିପ୍ରକାଶରେ ଯାହା କରାଯାଉଛି ସେ ହେଲା ଆମର ଭଗ୍ନ ସଂଖ୍ୟା ବୋଲି କହୁଛେ ମୁଁ ଆଉ ଗୋଟେ ଉଦାହରଣ ନେଉଛି ଏଇ ଡାଉଟ୍ କ୍ଲିୟର ପାଇଁ ମୁଁ ଗୋଟେ ବୃତ ବୃତ୍ତାକାରରେ ଗୋଟିଏ କାଗଜଟିକୁ କାଟିଲି ତାକୁ ସମାନ ଚାରି ଭାଗରେ ବିଭକ୍ତ କଲେ ବା ଚାରି ଭାଗ କଲେ ଚାରି ଭାଗରୁ ଗୋଟେ ଅଂଶକୁ କାଟିଦେଲି ବା ଚିରିକି ଅଲଗା କରିଦେଲି পূৰ্ণ বা হল কেতে ট'টাল চাৰি ভাগ এক কু চাৰি ভাগ কৰিলে তো মই গোটেই অংশ চিৰিকি কাটিদে বা অলগা কৰি দিলে হ'ল ভগ্নাংশ বাকী যোন ৰ কেতে সম্পূৰ্ণৰু একো কেতে মোৰ এক ভাগ এয়া আমি গাণিতক পৰিশৰে প্ৰকাশ কলে আমি কণ কৰিব বিভক্তক চাৰি বুলিকি ରହିଲା ଅର୍ଥାତ୍ ଯେଉଁଟାକି ଆମେ ଚିରି ନେଲେ ବା ଛିଣ୍ଡି ଦେଲେ ତାକୁ ଭଗ୍ନାଂଶ କୁହାଯାଉଛି ଏବଂ ବାକି ଅଂଶ ଯେଉଁଗୁଡ଼ାକ ରହିଗଲା ପୂର୍ଣ୍ଣରୁ ସେଇଟା ହେଲା ଭଗ୍ନ ସଂଖ୍ୟା ତାକୁ ଆମେ ଗାଣିତ ପରିପ୍ରକାଶରେ ମୁଁ କହିଲି ତାକୁ ଏକ ବିଭକ୍ତକ ଚାରି ବୋଲିକି ଆମେ ପଢ଼ିବା ଏକ ପ୍ରକାରର ବସ୍ତୁମାନଙ୍କର ସମୂହରୁ କେତେକ ବସ୍ତୁ ନେଲେ ଏହା ମୂଳ ସମୂହର ଏକ ଭଗ୍ନାଂଶ ହୋଇଥାଏ ଭଗ୍ନ ସଂଖ୍ୟାକୁ ଆମେ କିଭରି ପରିପ୍ରକାଶ କରିବା ଏବେ ଜାଣିବା ମୁଁ ତାର ସଂଜ୍ଞା ଟିକେ କହିଦେଉଛି ଯେଉଁ ସଂଖ୍ୟା ଗୁଡ଼ିକ ପି ବାଇ କ୍ୟୁ ଆକାରରେ ଥିବ ଯେଉଁଥିରେ ପି ଓ କ୍ୟୁ ଉଭୟ ଗୋଟିଏ ଗୋଟିଏ ସମ୍ପ୍ରସାରିତ ସ୍ୱଭାବିକ ଗଣନ ସଂଖ୍ୟା ହୋଇଥିବ ଏବଂ କ୍ୟୁ ଇଜ୍ ନଟ୍ ଇକ୍ୱାଲ ଟୁ ଜିରୋ ଏବଂ ଭଗ୍ନ ସଂଖ୍ୟାକୁ ଆମେ ପି ବାଇ କ୍ୟୁ ଆକାରରେ ଲେଖିବା ଏବଂ କ୍ୟୁ ଇଜ୍ ନଟ୍ ଇକ୍ୱାଲ ଟୁ ଜିରୋ ବୋଲି ହୋଇଥିବ ସମ୍ପ୍ରସାରିତ ସ୍ୱାଭାବିକ ଗଣନ ସଂଖ୍ୟା कन्जाए एक्सटेन्डेड न्याचुरा नम्बर कन् आस जिरो एक दुई तीन चार एसबु आसे युकि भग्न भग्नसङ्ख्या तिरि भग्नसङ्ख्यारर अंशटी अर्थात लब कहाँको कुरा जाँदा जो उपसङ्ख्याटी भग्नसङ्ख्या तिरी केतक संख्यक अंश निया सूची दिइ त लब कु

ফ্রাকশন অপ্রকৃত ভগ্ন সংখ্যা ইমপ্রপর ফ্রাকশন এবং তৃতীয়রে মিশ্র ভগ্ন সংখ্যা মিক্সড ফ্রাশন এবার আমি গোটে গোটেওর বিস্তৃত ভাবে আলোচনা করিয়া। প্রকৃত ভগ্ন সংখ্যা প্রপর ফ্রাকশন প্রপর ফ্রাকশন কমে জাঁয়া জানিবা বস্তুর কিছু কিছি পরিমাণ কু সুচাও বা সংখ্যাটি প্রকৃত ভগ্নাংশ যায় এবং এতিয়া লব সৰ্বা হৰ ঠাৰু সান হৈ থাকি অৰ্থাৎ লব বাই হৰ যদি আমি কৰা তেনে সান বাই বড় গোটেই সংখ্যাটো আমি নিগলে আও ভাল হ'ব থ্ৰী বাই এইট ধৰা যাব নেলে বুজিলে ত'লে লব অপেক্ষা বৃহত্তৰ হৰ চবু ৰ অৰ্থাৎ নিউমাৰেটৰ ইজ লেছ দেন ডিন'মিনেটৰ এন লেছ দেন ডি ଆମେ ଉଦାହରଣ ନେଉଛୁ ହେଲେ ସହଜରେ ବୁଝିପାରିବା ଏକ ବିଭକ୍ତକ ଚାରି ସାତ ବିଭକ୍ତକ ଆଠ ଚାରି ବିଭକ୍ତକ ପାଞ୍ଚ ପାଞ୍ଚ ବିଭକ୍ତକ ସାତ ଏଠି ଆମେ ସବୁ ଉଦାହରଣରୁ ଗୋଟେ ପ୍ରକାର ଜିନିଷ ଲକ୍ଷ୍ୟ କଲେ ଯେ ପ୍ରତ୍ୟେକ କ୍ଷେତ୍ରରେ ହରଠାରୁ ଲବ ସାନ ହେଉଛି ଏବଂ ଆଉ ଗୁଡ଼ାଏ ଆମେ ଜିନିଷ ମନେ ରଖିବା ପାଇଁ ପଡ଼ିବ ଏଇଠି ଯେ ପ୍ରକୃତ ଭଗ୍ନାଂଶର ମୂଲ୍ୟ ସର୍ବଦା ଏକ ଠାରୁ ସବୁବେଳେ ସାନ ଆମେ ଜାଣିବା ଅପ୍ରକୃତ ଭଗ୍ନ ସଂଖ୍ୟା ଇମ୍ପ୍ରପର ଫ୍ରାକ୍ସନ୍ କାହାକୁ କୁହାଯାଏ ଜାଣିବା ଯେଉଁ ଭଗ୍ନ ସଂଖ୍ୟାରେ ଲବ ଅପେକ୍ଷା ହର ସାନ ବା କ୍ଷୁଦ୍ରତର ହୋଇଥାଏ ତାକୁ ଅପ୍ରକୃତ ଭଗ୍ନାଂଶ କୁହାଯାଏ ଏହାକୁ ମୁଁ ଆଉ ଗୋଟେ ବାକ୍ୟରେ କହୁଛି ଯେ ଅପ୍ରକୃତ ଭଗ୍ନ ସଂଖ୍ୟାର ରୂପ ସବୁବେଳେ ଏକ ସହ ସମାନ କିମ୍ବା এক ঠার বড় হয়ে থাই আমি কিছু উদাহরণ নেলে সহজে বুঝিপার তেব কিছু নোছি পাঁচ বাই চারি সাত বাই তিন নাই দুই এগারো বাই পাঁচ তাহলে এইটি আমি লক্ষ্য করছে যে লব এটি কত্যেক ক্ষেত্রে দেখা যাচ্ছে লব বড় অর্থাৎ হর সান তাহলে এইটি আমি কণ আও গোটেই পৰিপ্ৰকাশ কৰি পাৰিবা যে নিউমৰেটৰ ইজ গ্ৰেটৰ দেন ইকুৱা টু ডিনোমিনেটৰ বুলি কৈপাৰ অৰ্থাৎ অপ্ৰকৃত ভগ্নাংশৰে সবুবে লব বড়ো হৰ সান হৈ থাকে এবাৰ জাণিবা মিশ্ৰ ভগ্ন সংখ্যা মিক্সড ফ্ৰেকচন কণ গোটি বা গোটেই ৰ অধিক পূৰ্ণবস্তুসহ অন্য় প্ৰকাৰৰ বস্তুৰ কিছু অংশকু একাঠি কৰি তাৰ পৰিমাণক যে প্ৰকাশ কৰা যায় তাক মিশ্ৰ ভগ্ন সংখ্যা কোৱা যায় মিশ্ৰ ভগ্ন সংখ্যাৰে কণ হৈ থাকে পূৰ্ণ সংখ্যা চহ ভগ্না মিছিকৰি কোন আছিল পূৰ্ণ সংখ্যা যোগ ভগ্ন সংখ্যা অৰ্থাৎ আওিৰে আমি কৈপাৰ এতিৰে পূর্ণ সংখ্যা যোগ প্রকৃত ভগ্নাংশ হলে মিশ্র সংখ্যা হয়ে পাব আমি উদাহরণ নেলে আউট আমি সহজ হব মুি এক পূর্ণ দুই বিভক্তক তিন দুই পূর্ণ এক বিভক্তক চারি চারি পূর্ণ দুই বিভক্তক পাঁচ এই তিনোটি যাকে উদাহরণে আমি গোটে জিনিস লক্ষ্য কলে যে পূর্ণ সংখ্যা রহিলা গোটে হল নম্বর এবং ভগ্ন সংখ্যা অর্থাৎ প্ৰকৃত ভগ্নাংশ ৰহিলা দুই বাই তিনি ৰা এক বাই চাৰি ৰা দুই বাই পাঁচ ৰ এই আমি তাকে জানিবা মিশ্ৰ সংখ্যা অপ্ৰকৃত ভগ্ন সংখ্যাৰ অন্য়ূপ এবাৰ জানিবা মিশ্ৰ ভগ্ন সংখ্যা কুকৃত ভগ্ন সংখ্যাৰে পাৰণত কিভৰি ভাৱে কৰা দেখিবা মই গোটেই উদাহৰণে নে তিন পূৰ্ণ এক বিভক্তক पाँच अर्थात् यही आमु मन पूर्ण संख्या गुणन हर जग लब विभक्त हर कले आम पाइबा अप्रकृत भग्नांश पापर अर्थात् म उदाहरणि तिन पूर्ण एक विभक्तक पाँच अर्थात तिन गुणन पाँच जग एक विभक्तक पाँच समान विभक्तक विभक्त एबे जानिबा अप्रकृत भग्नसङ्ख्याको मिश्र संख्या रे भग्नसङ्ख्यारिभली भाबरे परिणत षोल विभक्तको पाँच अर्थात षोल हरण 5 कर देले षोल हरण 5 कले हमरो भागफल कते केत आसला भाग शेष आसला जो त आशा हमरो भागफल भागफल को आमे पूर्ण संख्या हिसाब रे धरिबा যোন ভাগ শেষ ৰ অৰ্থাৎ এক ৰ লব বোলিকি ধৰিবা এাজক পাঁচ থকা সি হৰ বুলিকি লেখিবা ত'লে এবাৰ সংখ্যাটি লেখিবা কণ কৰিব ত'লে ভাগফল গুণ ন ভাগশেষ বাই ভাজক কলে আমি কণ পাৰ অপ্ৰকৃত ভগ্ন সংখ্যা মিশ্ৰ ভগ্ন সংখ্যাৰে পৰিণত কৰি পাৰিবা ত'লে আমাৰ কেতে হ'ল সংখ্যাটি আমি আমি লেখিবা ষোল্ল বিভক্তক পাঁচ তি অপ্ৰকৃত ভগ্নাংশ আমি তাক মিশ্ৰৰে পৰিণত কলে কণ হ'ল তিনি পূৰ্ণ এক বিভক্তক পাঁচ অৰ্থাৎ পূৰ্ণ সংখ্যা গুণ ন ভাগ শেষ বাই ভাজক মই ভাবুজি আমাৰ মিশ্ৰ ভগ্নাংশক অপ্ৰকৃত ভগ্নাংশৰে পৰিণত কৰিব অপ্ৰকৃত ভগ্নাংশক মিশ্ৰ ভগ্নাংশ পৰিণত কৰাৰ ডাউটাউ নথ आम मनरे जो म प्रश्नटे था चार विभक्तको चार यहाँ केही प्रकार र संख्या प्रकृत भग्नसङ्ख्या कि अप्रकृत संख्या कि मिश्र संख्या, संख्या. आमे जाने चार विभक्तको चार समान केते पूल्य एक अर्थात् अप्रकृत रो मूल्य मु मिको कन् एक समान तेनु आमे जे जो পূর্ণবস্তু আমি পূর্ণ বিষ্টটি সম্পূর্ণ চারিভাগ বিভক্ত করে দেয় এবং সে চারি চারিভাগরু চারিভাগ যাক নেলে ভগ্নবি কলে পাঁচ আউ নি পাঁচ অর্থাৎ কো হল পাঁচ বিভক্তক পাঁচ অর্থাৎ কোণ হল সে পূর্ণ আসলা। অর্থাৎ এথারে আমি জাঁয়া যে চারি বিভক্তক চারি এ অপ্রকৃত ভগ্ন সংখ্যা ভগ্ন সংখ্যা পূর্ণ সংখ্যা কি ভগ্ন সংখ্যা অৰ্থাৎ মই গোটেই কাগজক সমান চাৰি ভাগৰ বিভক্ত কলে সেই চাৰি ভাগৰু গোটেই ভাগকু কাটিকি অলগা বা চিৰিকি চেপাৰেট কৰি দলে অলগা কৰি দলে চেপাৰেট অংশটি কণ ভগ্নাংশ তেনে আমি সেই ভগ্ন অংশটি পূৰ্ণ বা হল কৈপাৰ কি কেবি নুহ তেণু এইটো কওঁ ভগ্ন সংখ্যা কেৰ্ণ সংখ্যা হৈ পাৰিব अर्थात्सी जिनिसकु आमे भङ्गा अंश बा जोड पाठटाको अलगा गरिदेले तुर्ण के पार म आउटे था प्रसङ्ग पूर्णसङ्ख्या भग्नसङ्ख्या कि पूर्णसङ्ख्या अर्थात् मिनिसको सम्पूर्ण नै सम्पूर्ण टा म अंश बाद काटिक अलगा गरिदे ए अलगाहुवा जिनिसम्शु चालिस अर्थात्

আপন মান এবং মোর এ প্রসঙ্গর ডাউট কু ক্লিয়র করে পারিছি তেণু আপন মানে মর এ ভিডিওটি কু টিক লাইক করবে সাংসা মান স করবে এবং এইভাবে নূন নূটরেটিং ভিডিওপ্রাই মোর এ চ্যানেলটি সুনিশ্চিত ভাবে